오늘 줄리 그동안 모아 누나 애들 심어주려고 하는데요 그리고 이렇게 화단 경계도 주문이 되었네요 그리고 주문은 사이에 청화속 꽃잼이 다 폈어 조금 더 앞서 오는 것 같네요 너무 고생하지만 그냥 흥미로운 거 같아요 너무 고생하셨나요? 너무 고생하셨나요? 많이 흥미로운 거 같아요 다음 영상에서 만나요. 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 is it safe is it safe to say that I know that you've been trying will it last will it last the day I don't know but we'll be trying I don't want the pain I don't want the stain to stay on our life I don't want to fade I don't want to fade away I don't want it It's a long I don't want the pain hard 세상에 다 죽었나 했더니 와... 저만 스티즈매들 어쩔 수 없네 이 시각 세계였습니다. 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 다음 영상에서 만나요. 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 안녕. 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 이제 여기 크로커스랑 수선아랑 모스카리랑 드럼스틱이 피어날거에요 things the spark are struck we can kiss goodby to us wanna stannen 물을 날려줍니다. 눈이 예뻐요. 다시 넣어줬어. 삐죽삐죽. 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 안다간다. 키가 있는데 이쁠가 모르겠어요 해볼래 예쁜가? 아 예뻐 아 정말 예쁘지 않나? 튤립에 어울리는 화단이 됐어요 너무 예뻐요 꽃까지 다 해봐야지 너무 예뻐 더 이쁘라 너무 예쁘다 지올로 꽃빠시니까 이 정도는 해줘야지 지올로 꽃빠시니까 이 정도는 해줘야지 아 너무 예쁘다 아 여기? 여기? 여기 장식으로? 여기 장식으로 하는게 여기 장식으로 하는게 헤헤 헤헤 럭셔리해 보이는데 헤헤 월동을 못하니까 집으로 다 캐서 한번 옮겨볼게요 요만큼 갖다 심었는데 다섯 뭉치가 됐어요 하나 둘 셋 넷 다섯 개가 됐어요 또 하나 셋 넷 어이 어이 많이 잡았다 죽었다 아잇 오우 자 이제 이 아이들을 이제 집으로 들어갈 거에요. 불러올게요. 아이고, 예뻐가지고. 아, 예쁘게도 웃겼어. 아이고, 공수국이 엄청 많아. 아이고, 주인이 없어서. 이모양 이 꼴이에요. 그래도 예쁘다. 그래도 넌 예쁘다. 아우, 얘네 예쁘네. 잘라주지도 못했네. 잘라줄게. 아이고, 붙여가지고 물 붙어줬더니. 아이고, 예쁜데 엄마가 못봤네. 아, 제가 엄마인가요? 아이고, 예쁜데 엄마가 못봤어. 미안해. 아이고, 예쁜데. 어머, 너도 예쁘다. 다할리아가 어느새 이런 피 폈다 졌다 했네요. 에휴, 엄마가 못봤어. 미안해. 아이고, 예뻐요. 잘라줘야겠어요. 또 살몬 색깔. 이거 예쁘죠? 아이고, 예뻐. 잘라줘야겠어요. 완벽하다. 어우, 뻥뻥해. 아직 피지도 않았는데, 뻥뻥해요. 와, 예쁘다. 때문에, 다시 구매하길 걷고 있었어요. 아이고, 너무 신나는 영혼. 랍이istani 같은 경우에, 그리고 모자동이 나갔어요. 쓸데없는 미세먼지. 펜 많은 그룹이 보이실죠? 많이 나오네 옷도 라임라이트도 이렇게 분홍색깔이 나오네요 아유 예쁘네 분홍분홍해졌어요 어디 가 예뻐 예뻐 우리 집을 다 덮겠네요 아유 갠신이 붙었어요 추워죽겠네 아이 좋아 불멍하는거에요 아이 좋아 불멍하는거에요 아이 좋아 불멍하는거에요 너무 따뜻해요 너무 따뜻해요 일루와 삐이 삐이도 왔어? 응 삐이도 와 불멍하고 있어요 아유 아이 깜둥이 묻었어 시골집에서 불멍하고 있어요 노도하구요 삐이하구요 아유 아이 도도 추워요 봉씨 자 찜질팩이야 따뜻해 도도 할머니 미이 타미디 telev이비보면서 자요 심지팩 깔고 오늘의 세상에 요즘에 야 시골을 일곱시 때인데 이렇게 깜깜해요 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 넌 누구냐 넌 누구냐 너도 벽난로 찔 거야 알았어 벽난로 옆에 앉아 누워서 이렇게 있으니까 너무 따뜻하고 좋아요 잠이 솔솔 와요 비비도 올 거야 알았어 이럴수는 다 잘 지내지네 이게 무슨 말씀이신가요? 모두가 찰 썰어 이거는 진짜 잘 지내지네 너는 잘 지내지네 나는 잘 지내지네 이건 진짜 잘 지내지네 이건 진짜 잘 지내지네 이 시각 세계였습니다. 복도에다가 이거 켜놓으니까 너무 따뜻해졌어요 겨울에 복도가 너무 추웠는데 굳이 강아지들아 너무 따뜻하지 굳이들 같아 굳이 강아지 됐어요 우리 굳이 집 있나봐요 그래도 눈치 입고 따뜻해요 모자당수의 집의 강아지입니다 이 집은 거의 안 올라갑니다 양쪽 방 사이에 복도가 있는데요 여기 켜면 너무 따뜻해졌어요 여기서 놀자! 밖에는 추우니깐 좋아 너무 맛있다 따뜻한 차 한잔 먹고 영상 편집해야죠 아 가을색이 예쁘네. 온실 좀 봐. 습기찼어. 음 가을색이 예뻐요. 겨울색도 예쁘겠지? 이 자스민은 어떻게 데려가야 되나? 못 데려가. 그냥 네가 월동해. 어떻게 데려가 이거. 가기 전에 꽃놀이 한 번 하고 가겠습니다. 아 예뻐요. 예뻐요. 예쁨 예쁨. 유리 보고 저리 보고. 여기나 와야 이 꽃차를 마시게 돼요. 그랬었죠? 닭이 울고 있어요. 여기 나와야 꽃차를 마시게 되네 닭이 이상하게 오네 닭이 이상하게 오네 닭이 이상하게 오네 닭이 이상하게 오네 개운해 닭이 이상하게 오네 닭이 이상하게 오네 닭이 이상하게 오네 메리골드 다 따서 차 만들려고요 꽃천지네요 꽃천지 이제 메리골드티 닭이 이상하게 오네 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 소리는 너무 좋아 전에 한 번 다 땄는데 또 이렇게 나왔어요 잘 먹을게 끝도 없이 달리네 향기 너무 좋다 그렇게 따도 이만큼이 한가득 나왔어요 너무 예쁘죠? 너무 예뻐요 너무 예뻐요 이거 예쁘지? 너무 예쁘지? 너무 예쁘지? 잘 말려